ชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจแจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจแจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดเจดีย์มีหลักฐาน เพราะบ้านช่วย บ้านจะสวยด้วยเพราะวัดดัดนิสัย บ้านกับวัดผลัดกันช่วยยิ่งอวยชัย ถ้าขัดกันก็บรรลัยทั้งสองทาง ตื่นเจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง ก็ขอความนอบน้อม แด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตย ขอเจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตีนจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย แตกตื่นมืนต๋ามาแล้ว ก็งุมงุมซวามซวาม หาวิทยุเครื่องฮับโทรศัพท์ก็ดี ก็มาเปิดฟังรายก๋าน รายก๋านนี้เปิ้นตั้งจื้อหื้อว่า รายก๋านสัพเพเหระปกิณกะ ค่อนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็ฮับผิดชอบบริหารเวลา โดยตนตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืน ในยามดึกดึกดื่นดื่น ก่อนรุ่งก่อนแจ้ง ก็มานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธา เป๋นภาษาท้องถิ่น ชนเผ่ายองหนึ่งเดียว ยองจากละปูนป่าซางเนาะ ข้ามน้ำปิงมาอยู่ป้อมเปิ้น ก็ได้อู้ยองพ่องอู้ลาวพ่อง เป๋นก๋านอนุรักษ์วรรณกรรมภาษายอง ถ้าคนยองบ่อู้ แล้วใผจะมาอู้ มันจะสาบสูญหายไปกับภาษาเนาะ ละเด็กละอ่อนบ่าเดี่ยวนี้บ่ใค่สนใจ๋นะ เปิ้นอู้ภาษาไทยกั๋นหมด ไปโฮงเฮนก็ได้อู้ภาษาไทย อู้กำไทยเองอะ อะไรทำไมไป แต่ก็สมควรตี้จะต้องอนุรักษ์ฮักษาไว้ วรรณกรรม เป๋นวัฒนธรรมกำอู้กำจ๋า บ่หื้อมันหดมันหายไปเนาะ ศรัทธา ก็คอยฟังไปเนาะ ถ้าเตอก็บ่เข้าใจ๋นะ ตุ๊ลุงก็จะพยายามอู้จ้าจ้า ซ้ำเตอก็ โอ้ มันแต้มล้ำไป มันแต้ม แต้มก็คือต่ำ อย่างเพลงมันจะเดินแต้มดาวตก อย่างไอ้ลื่อหลงเปิ้นว่าน่ะ เดินแต้มดาวตกเอ้ยน่ะ ศรัทธา บ่แต้นเปิ้นอาจจะว่าเริ่มแต้นรถอะ มันตันนั่นแหละนะ มันจะเป๋นอย่างอี้ ฉะนั้นวันนี้มาปบมาปะกั๋นเนาะ เป๋นวันพฤหัสบดี วันนี้เป๋นวันตี้ 26 แล้วกั๋นเนาะ วันนี้วันตี้ 26 ละ วันพฤหัสบดี ตี้ 26 ของเดือนกันยายน พุทธศักราช 2567 มานี่ ใก้จะเส้งแล้วเน่อ เดือนกันยานี่จะมีอยู่ 30 วันเน่อ ศรัทธาญาติโยม กันยายนจบไปก็ตุลาคมก็จะเข้ามาเนาะ ตุลานี่ก็จะเป๋นเดือนแห่งตี้ว่าสลับกั๋นน่ะนะ ออกวรรษาก้า หน้ากฐินก้า ไอ้ก้าเดือนตุลานี่นะ ฉะนั้นว่ามาปะกั๋นแล้ว ก็จะบ่หื้อขาดแคลนเสียเวล่ำเวลา ก่อนตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตังคืนบุญ คืนสถานีต่างๆ ตี้เปิ้นฮับมาก็ประมาณว่าสี่ห้าสถานีด้วยกั๋นน่ะ ตุ๊ลุงก็จะได้ไหว้พระเปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับตนกับโตเนาะ กับครอบกับครัวลูกหลานตันเต้า หื้ออยู่ดีมีสุขเนาะ ขจัดโพยภัยอันตรายตังหลาย หนีหายจากไปแสนโยชน์แสนวา นำปาสิ่งตี้เป๋นมังคละเป๋นมงคล เข้าคุ้มโฮหอเฮือนเฮาเป๋นก๋านต่อไป เอาละ เมื่อว่าพร้อมแล้ว กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อะภิปูชะยามะ อิมินา สักกาเรนะ สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ้นเก๊าปิ้นโหนำสวดมนต์พุทธคุณ ธรรมคุณ สังฆคุณไปปิ้นตี้เรียบร้อย ก็ขอคุณพระติรัตนะ พระรัตนตรัย พระแก้วเจ้าตังสามประการเนาะ จงได้ดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอาราม โขงแก้วตังสามเนาะ ปกป้องคุ้มครองฮักษาครูบาอาจารย์ตังพระสงฆ์องค์สามเณรเจ้า เปิ้นอยู่กับวัดกับวาเนาะ ขอหื้อมีสง่าราศีงอกงามไพบูลย์ในพระศาสนา ได้อยู่ก้ำจูปู๋จาสืบทอดพระศาสนาต่อไปยาวนาน เสี้ยงจิราธิการยาวนาน เป๋นเน้อนาบุญศรัทธาญาติโยม ปอออกศรัทธาได้มาสักการะปู๋จากราบไหว้ทำบุญทำกุศลกั๋นนะ ได้มาเป๋นเน้อนาบุญ ได้มาอยู่กิ๋นอยู่ตาน เรียกว่าเป๋นผู้นำจิตวิญญาณ นำกึ๊ดนำสร้าง นำบูรณะปฏิสังขรณ์ซ่อมแซมดูวัดวาอารามเนาะ หื้อสวยสดงดงาม เป๋นตี้พักตั้งใจ๋ เป๋นศูนย์รวมของทุกคนในมาตี้มาได้มาเข้าเถิงวัดเถิงวา ปอออกแม่ออก ปอหลวงแม่หลวง ก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ กิ๋นข้าวลำกิ๋นน้ำลง ขับถ่ายก็ดีนะ สุขภาพแข็งแรงก็ขอหื้อมี เป๋นร่มโพธิ์ร่มไทรของลูกของเต้า ของลูกของหลาน เขาเยะบ่ใจ๋ใส่บ่ถูกก็แนะนำเข้าไป ตุ๊ลุงก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ก็เอาวิทยุเนี่ยเนาะ เอานำธรรมกำสอนเป๋นกู่เป๋นกีมกั๋นไป แล้วก็ป้อบ้านแม่บ้านจะออกบ้านออกคุ้มออกโฮ้ ไปกาดไปลีตังใดตี้ไหนก็แล้วแต่ ขอหื้อมีสติก่อนสตาร์ทเนาะ รถรามันนัก ไปดีมาดี ทั้งขาไปทั้งขากลับเนาะ ไปดีมาดีนี่นะ เอาละ ต่อไปก็ตุ๊ลุงจะได้ประกาศรายจื่อสถานี ขอขอบคุณตางเจ้าของสถานี ตี้เปิ้นมีน้ำจิตน้ำใจ๋งดงาม นำเอากำอู้กำจ๋า กำน้ำกำธรรมของครูบาอาจ๋ารย์กู้ต๋นกู้องค์อะนะ ไปออกสถานีของต้าน แผ่ผายกระจายเสียงไปหื้อศรัทธาต้านผู้ฟังตังบ้านตังจองกั๋น มีเปิ้นหอมได้ยินสักแอะเนาะ ใผจะอู้ดีปานใด ตุ๊ลุงจะอู้ดีปานใดก็ต๋าม ตึงพดผิวตึกห้องสี่เหลี่ยมเนี่ยเนาะ บ่ากองว่าตุ๊ลุงเปิดแล้ว ก็เสริมสัญญาณไปตี้วัดปากตางเจริญ ปิ้นโหจ่าย จ่ายไปในสถานีคลื่นบุญต่างๆ ดังต่อไปนี้เนาะ ตั้งแต่ตี 3 ถึง 5 โมง ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเนาะ ตำบลสุเทพ อำเภอเมืองเชียงใหม่ FM 104.50 เมกะเฮิรตซ์เนาะ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีเฮาก็ลิงก์สัญญาณไปตั้งแต่เพลงแล้ว โต้คนบ่าเก่า เปิ้นฟังเพลงบ่าเก่าเนาะ ย้อนยุคสมัยเป๋นบ่าวเป๋นสาวเอ้ยนะ แล้วขอบคุณสถานีคณะสงฆ์ สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์เนอะ โดยเมตตาบารมีธรรม หลวงป้อท่านพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝางเนอะ ขอบคุณตุ๊ปี้จำเริญ โชติธัมโม ตุ๊ปี้สุเทพตวยนะ ปี้น้องเมืองฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นนักกั๋นหลายเนาะ ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อโหลง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์เนอะ โดยคุณรุจิ สมบัติเงาคำนะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโข่งเปา อำเภอจอมทอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิตเนอะ ปี้น้องโซนใต้สายใต้ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุมนต์เสียงธรรมนะ มนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์เนอะ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิฐ หลวงป้อใหญ่เฮาเนอะ เจ้าคณะอำเภอแม่แจ่มเนอะ ขอบคุณพระปลัดอุทัย ตึงสองอุทัยตวย ปี้น้องตางแม่แจ่มก็ฟังกั๋นหลงหลาย เมืองแม่แจ่มนี่ปลอดภัยจากน้ำท่วมเนาะ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network เนอะ FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญวาทย์วิหาร FM 106.50 เมกะเฮิรตซ์เนอะ ขอบคุณตางท่าน ดร.จิรศักดิ์ ปันลำ ผู้อำนวยการของเฮา ขอบคุณอาจารย์แอม ดีเจแอม เปิ้นลิงก์สัญญาณไปสู่ต้านผู้ฟังตี้อยู่ตี้ปี้น้องลำปาง ปี้น้องลำปางก็ฟังกั๋นหลงกั๋นหลายเนาะ ก็ฟังกั๋นไป สีคำเรดิโอ สีคำเรดิโอนี่ปี้น้องบ้านไก๋เนอะ นาเหลืองนอก อำเภอเวียงสา จังหวัดน่าน FM 92.50 เมกะเฮิรตซ์เนอะ ก็ขอขอบคุณทุกคลื่น ทุกเสียง ทุกคลื่นวิทยุเนาะ ตี้เปิ้นลิงก์สัญญาณ ได้นำรายการครูบาอาจารย์นี่นะ ไปออกสถานีของต้าน เปื้อส่งสัญญาณกระจายเสียงไปหื้อต้านผู้ฟังกั๋นตี้อยู่ตางบ้านตางจองก็ฟังกั๋นต๋ามสบาย ต๋ามอัธยาศัยเนาะ ศรัทธา ตุ๊ลุงก็เปิ้นมอบหมายถวายเวลาตึง 3 เจ๊า 3 วันกั๋นเนาะ พัด ศุกร์ เสาร์นะ ก็ได้รับความอนุเคราะห์เมตตาจากท่านพระครูอภิวัฒนวิกรม ประธาน หรือว่าผู้อำนวยการคลื่นสีขาวเนาะ ตุ๊ลุงก็ได้ค้นคว้านะ ทำก๋านบ้านเอาอันนั้นพ่องอันนี้พ่องนะ มานำเสนออู้จ๋ากับป้อออกแม่ออกศรัทธาเยียะกะ นิทานธรรมพ่องก้า ค่าวฮ่ำกำเคอกำบ่าเก่าเล่าไว้ หรือว่าเอาธรรมเมืองมาเตศน์พ่องก้า เอาธรรมบรรยาย ณ โอกาสบัดนี้พ่องก้า ก็แล้วแต่ตี้ว่าตุ๊ลุงจะสรรหาเนาะ มานำเสนอ มาเล่าสู่จู๊กั๋นฟัง มาอ่านธรรมหื้อฟังนะลุงเนาะ บ่ใจ้ธรรมตุ๊ลุงนะ บ่ใจ้ว่าตุ๊ลุงมาสั่งมาสอนนะ เอามานำเสนอ เอามาหื้อศรัทธาได้ฟัง แก้ง่อมแก้เหงากั๋น ประคับประคอง แล้วก็ส่งกำลังจิตกำลังใจปี้น้องเฮาตี้เปิ้นโดนน้ำท่วมเน้อ ศรัทธาญาติโยมตังหลาย เป๋นตาดีอินดูแต๊ๆ เนาะ สาบสูญหายของสมบัติมีค่ามีสินต่างๆ เปิ้นขายขอบไข่โค ปิ้นเครื่องเสียง ปิ้นสเตอริโอ ก้า ปิ้นอันคอมพิวเตอร์ก้าเนี่ย น้ำมันมาบึ้งเดียวเสียหายไปหมด ศรัทธาญาติโยม เป๋นตาอินดู เริ่มตั้งศูนย์ใหม่เน้อ นี่นะ ก็ขอแสดงความเสียใจตวยเน้อ ส่งกำลังอกกำลังใจ วันตี้ 28 นี่ก็ตังคณะพระสงฆ์ออกรายการนี่เปิ้นจะไปฮอมขอบฮอมโคน้ำท่วมตังเวียงป่าเป่าปู้นเน้อ โดยการนำของท่านพระครูอภิวัฒนวิกรมเนาะ ก็มันก็เป๋นธรรมชาติ หรือว่าเป๋นภัยจากธรรมชาติ น้ำห้วยน้ำนอง น้ำหลากน้ำไหล โอ้ น่ากลัวแต๊ๆ เปิ้นถ่ายมาหื้อผ่อ นะ วันนี้ก็ตามกำสัญญาไว้เน้อ ศรัทธา ตุ๊ลุงก็น้อมนำเอาพระธรรมเตสนาสาลากลิวิจจสูตรแบบโบราณนะ อาจจะมาสืบชะตาหื้อป้อหลวงแม่หลวงเขานี่นะ อยู่ตี้ไหนก็นอนไปก็ฟังไป ก็เป๋นก๋านสืบโหราชะตา ชะตาบ่ดีนี่มันเป๋นชะตาค่ำชะตาเข ไปอยู่เมืองมาเลเซียก็โดนจุ ไปอยู่เมืองซาอุก็โดนหลอก ปิ๊กมาบางกอกซ้ำมาโดนล้วงกระเป๋า ปิ๊กมาอยู่บ้านเฮา ลูกเมียก็บ่ใค่สู้ ไปไขผ่อลิ้นจักตู้ก็มีกาจดหมายถามหนี้ถามค่า แม่บ่าหล้าก็อู้บ่ม่วนหู ผัวอยู่ก้นตู้ เมียอยู่หัวคันได กิจการงานใดๆ มันก็ซบเซา ไปหลิ้นมวยกับเปิ้นวันเสาร์ พดแผววันติ๊ดก็บ่ได้เปิ้นสักแดงสักบาท ชะตาเฮามันขาด มันกาด มันก้อยไป ฉะนั้นวันนี้มาต่อชะตากั๋นเน้อ มาสืบชะตาเปื้อความเป๋นสิริเป๋นมังคละ เป๋นมงคลกับตนกับโตกับลูกหลานตานเต้าคุ้มโฮ่ห่อเฮือนเฮาเนาะ หื้อได้อยู่ดีมีสุขเน้อ แคล้วคลาดปลอดภัยจากพยันอันตรายทั้งปวงเนาะ เพราะว่าเปิ้นตี้โดนน้ำท่วมก็ตามเน้อ ปรุงอกปรุงใจ๋สืบชะตาแล้วขอหื้อฟ้าหลังฝนย่อมสดใสกว่าเดิมเนาะ ขอเป๋นกำลังจิตกำลังใจ๋โดยธรรมผูกนี้เน้อ ป้อจ๋ารย์ ป้อจ๋ารย์ ป้อหนานอ้าย แพะโป่ง มื้อไหนมาอาราธนาธรรมกำหมอ ขอวอนเสียงกำเต๊าะ พรหมมาเลยตน อกแอ่นผาบต้องเต้นกระดานทอง ธรรมอันใดดีทะละทะลอง ตามกองแห่งนักปราชญ์ผู้ข้าน้อยนาถ ก็ขออาราธนาธรรม ธรรมะธัมมังปัจจังอาราธนังกะโรมะ ฟังไปหลับไปนะลุงเน้อ สืบชะตาเน้อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิตังสุตัง ติปปะมันตัง ภะคะวา วิหะระติ กิจจากุตัง ปัปปะตัง อะทิราทัง ราชะกะหะ อะโหสิ สาธะโว ดูราสัปปุริสะตังหลาย ยังมีสมัยกาละคาบหนึ่ง ภะคะวา อันว่าพระพุทธเจ้าแห่งเราก็สถิตสำราญ ตี้เหนือดอยคิชฌกูฏ อันมีตี้จิ่มไกลเมืองราชคหนคร ในกาละคาบหนึ่ง มหาอานันทะเถรเจ้า ตนมีอายุได้ทรงปัญญาที่โลกาอันมากนักหนาก็มีแล เมื่อนั้นพระพุทธเจ้า ก็เสด็จไปสู่สำนักมหาอานันทะเถรเจ้าแล้ว ก็นั่งอยู่เหนืออาสนะอันมหาอานันทะเถรเจ้าหากปูไว้ดีแล้ว พระพุทธเจ้าก็กล่าวว่า ดูราอานันทะ ตรังอันว่าต้านอาปาโท อันว่าพยาธิโรคาตังหลายฝูงนั้นก็ยังบ่หยุดหย่อนบ่ผ่อนไม้แควนแก่ต้านอันจะลือ อภิกรรมติ รู้ว่าพยาธิโรคาอันเป็นทุกขเวทนานั้นมากนัก ก็ยังบ่หยุดหย่อนบ่ผ่อนไม้แควนแก่ต้านอันจะลือ อภิกรรมโมตะโมสานัง รู้ว่าพยาธิโรคาแห่งต้านนั้นก็หากปอหยุดหย่อนผ่อนไม้เสียแก่ต้านอันจะลือ พระพุทธเจ้ากล่าวแก่มหาอานันทะเถรเจ้าสันนิหันแล อาตะ ในกาละนั้นมหาอานันทะเถรเจ้า ตนมีอายุก็ยกมือไหว้สาพระพุทธเจ้าแล้วก็กล่าวว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า อาปาทา อันว่าพยาธิโรคาอันเดือดเนื้อร้อนใจเป็นทุกขเวทนามากนัก ก็บ่ห่อนบ่ไม้แควนแก่ข้าจะแล โส อาปาโท อันว่าพยาธิโรคาอันนั้นก็ยังบ่หยุดหย่อนผ่อนลงแก่ข้าพระพุทธเจ้าสักน้อยหนึ่งแลว่าอั้น มหาอานันทะเถรเจ้าไหว้พระพุทธเจ้าสันนิหันแล อิมังธัมมเตสนังสุตัง พระพุทธเจ้าก็กล่าวแก่มหาอานันทะว่า อันดูราอานันทะ ตรังอันว่าต้านจุ่งสันนำจำจื่อไว้ยังสาลากาลิวิจจสูตรอันนี้เพื่อเป็นคุณแก่ต้านเต๊อะ ในเมื่อต้านแลจำไว้หื้อมั่นคงดังอั้นก็จักมาเป็นปัญโญชนะมากนักแล กันว่าต้านสังวาสาธยายยังสาลากาลิวิจจสูตรอันนี้ไปใจ๋ใจ๋ก็จักได้ป๊นจากยังพยาธิโรคา และพยาอันสะดุ้งตกใจ๋กั๋วปอง ปอนหนังหัวปองสยองเกาขนลุกทุกเส้นนั้นจะแล ต้านก็จักมีเตจะฤทธิผาแป้ศัตรูตังมวลก็ด้วยอานุภาวะสาลากาลิวิจจสูตรอันนี้จะแลนา จตุนังปริสานัง ภิกขุนัง ภิกขุนีนัง อุปาสกานัง อุปาสิกานัง อัตตายะ อัตตายะ สุขายะ หิตายะ อานันทะ สัมมาสัมพุทโธ สาลากาลิวิจจสุตตัง เตสิตัง ดูราอานันทะ อันว่าสาลากาลิวิจจสูตรดวงนี้ อันพระพุทธเจ้าตังหลายหากเตสนามาจุพระองค์ยังเป็นกับด้วยปัญโญชนะอันประเสริฐ ล้ำเลิศยิ่งนัก เปื้อเป๋นสุขเป๋นปัญโญจนะ เป๋นบุญเป๋นกุณแก่สัตว์ตังหลาย ตังสี่จ๋ำปวก คือว่าภิกขุ ภิกขุณี อุปาสกะ อุปาสิกา ในภาวะนี้และภาวะอันมาปายหน้าตราบต่อเต้า เถิงนิพพานเจ้าอันบ่ฮู้แก่เฒ่าและต๋ายนั้นแล วิปัสสะ วิปัสสิปิ อานันทะ สัมมาสัมพุทธัสสะ อิมังธัมมา อิมังสาลากาลิวิจจสุตตัง ภาสิตัง กะกุสันทัสสะปิ กะกุสันทัสสะปิ อานันทะ สัมมาสัมพุทธัสสะ อิมังสาลากาลิวิจจสุตตัง โกณกามานัสสะปิ อานันทะ สัมมาสัมพุทธัสสะ อิมังสาลากาลิวิจจสุตตัง ภาสิตัง อะมะยัมปิ อานันทะ สัตตาลิมมะนา เอตะระหิ สัมมาสัมพุทธัสสะ อิมังสาลากาลิวิจจสุตตัง อานันโท ดูราอานันทะ แม้นว่าพระพุทธเจ้าต๋นจื้อวิปัสสี ได้ตรัสพยาสัพพัญญู ได้ตรัสฮู้ไยยธรรมตังด้วยต๋นด้วยดี เตียนย่อมเตสนายังสาลากาลิวิจจสูตรอันนี้ แก่ปริษัทตังหลายทุกเมื่อ เปื้อสังคหะบ้าน สังคหะเมือง สังคหะบ้านจองหอเฮือน สืบจาตาสังคหะ ลดลายัวยาน สีวิกายขับขี่ ตังเลือกสวนไร่นาคามไม้เขต ตี้อยู่ตี้กิ๋น ตังข้าวน้ำเงินคำ ข้าวเปลือกข้าวสาร งัวควายหมูหมาเป็ดไก่และคนตังหลาย หื้อได้ป๊นเสียจากยังอุปัทวะกังวลอันตรายตังมวลแล แม้นว่าพระพุทธเจ้า ต๋นจื้อเวสสะภู ต๋นเป๋นครูแก่โลก ก็ตรัสฮู้ยังอริยสัจธรรมตังสี่ คือว่าทุกขสัจจะและสมุทัยสัจจะ นิโรธสัจจะ มรรคสัจจะนั้นแล เตียนย่อมเตสนายังสาลากาลิวิจจสูตรอันนี้เป๋นต้น หื้อได้เถิงยังมรรคผละและสักกะโมกขธรรม คือว่าเมืองคนและเมืองฟ้าและนิพพานเป๋นยอดนั้นแล แม้นว่าพระพุทธเจ้า ต๋นจื้อว่ากกุสันทะ ต๋นประเสริฐกว่าโลกตังสาม ก็ตรัสฮู้ยังธรรมตังมวลด้วยต๋นด้วยดี หาปุคคละผู้จักเปียบเตียมบ่ได้แล พระพุทธเจ้ากกุสันทะต๋นนั้นเตียนย่อมเตสนายังสาลากาลิวิจจสูตรอันนี้แล ดูราอานันทะ แม้นว่าพระพุทธเจ้าโกณกามนะต๋นตรัสฮู้ไยยธรรมตังมวลและจตุราริยสัจธรรมตังสี่ ก็เตสนายังธรรมสาลากาลิวิจจสูตรอันนี้ กระทำยังทานศีลภาวนาไปใจ๊ใจ๊ หื้อได้เถิงยังโลกุตตรธรรมเจ้าเก้าประก๋านนั้นแล ดูราอานันทะ แม้นว่าพระพุทธเจ้า ต๋น คนจื้อกัสสปะเกิดมาเป๋นพระในโลกนี้ ก็ตรัสฮู้ไยยธรรมตังมวลโดยตนสิ่งเดียว และมีทุกขสัจจะและสมุทัยสัจจะ นิโรธสัจจะ มรรคสัจจะ ก็ฮู้ยังโลกตังสาม คือว่ากามโลก รูปโลก อรูปโลก พระพุทธเจ้าตนนั้นก็เตสนายังธรรมสาลากาลิวิจจสูตรอันนี้ เปื้อมุตุกุณายังหมู่คนและเตวดาอินทาพรหมตังหลาย หื้อได้เป๋นปัจจัยแก่อัฏฐังคิกมรรคอันมีองค์แปดจ๋ำพวก และโมกขธรรม และวิโมกขธรรม อันนำตนตั๋วออกจากภวสงสารหื้อได้เถิงนิพพานนั้นแล อานันโท ดูราอานันทะ มะยา แม่นว่าตนกูพระตถาคตะอันตรัสฮู้ยังธรรมตังมวลโดยตนนา อันเป๋นทนศีลในกาลบัดนี้แล กูพระตถาคตะก็เตสนายังธรรมสาลากาลิวิจจสูตรอันนี้ เปื้อหื้อเป๋นคุณแก่คนและเตวดาอินทาพรหมตังหลาย และหื้อเป๋นคุณแก่จตุปาริษัทตังสี่จ๋ำพวก ตั้งแต่กาละนี้ไปนา ตลอดต่อเต้าเสี้ยง 5,000 พระวัสสา เปื้อจักยกเอายังสัตว์ตังหลายออกป๊นเสียจากวัฏโอฆวัฏสงสารหื้อได้เถิงยังนิพพานเวียงแก้ว อันหาเสี้ยนหนามหาโจรมารบ่ได้ หาชราพยาธิมรณะบ่ได้ หาอุปัทวะกังวลอันตรายตังหลายบ่ได้ เตียนย่อมหาภัยมหาภัยยาโลกาศัตรูตังมวลบ่ได้ มีจิตใจ๋อันตั้งมั่นและมีวิสาลาทะ อันองอาจในท่ามกลางหมู่ปริษัทตังสี่ บ่ฮู้เข่งขามสังสักอัน ก็ด้วยเตจะธรรมสาลากาลิวิจจสูตรอันนี้จะแล ได้จื้อว่าธรรมเวทนิยกรรม ปรากฏหันมาต่อหน้าบัดนี้แล แม้นอินทาธิราชตนเป๋นเจ้าแก่เจ้าแก่เตวดาตังหลาย เลียนแต่สำนักแห่งกูพระตถาคตะได้แล้ว ก็ยังสังวาสวาธิยายไปจุวันบ่ขาด นั้นแล อานันโท ดูราอานันทะเถร อันว่าสาลากาลิวิจจสูตรดวงผาเสริฐอันนี้ หากได้ยังอุทุลา ตุทุลา อุลุลา ตันตุลา มัทธุลา บุพพาลา กาละลาติ ดังนี้ ก็ได้จื้อว่าสาลากาลิวิจจสูตรแล ดูราอานันทะ โกจิปุคคโล อันว่าปุคคละผู้ใด คือว่าท้าวพญามหากษัตริย์และเสนาอามาตย์นักปราชญ์เจ้าอาจารย์ พราหมณกหบดีได้สร้างเขียนยังธรรม สาลากาลิวิจจสูตรอันนี้ เอโก อักขระตั๋วว่าเต้าแต่อักขระตั๋วหนึ่งก็ดี ปาทะโตว่าแต่บทก็ดี โสปุคคโล อันว่าปุคคละผู้นั้นก็บ่ห่อนว่าจักต๋ายโดยสัตตาริสารโตเครื่องขาบหยาบจ๊ากล้าคะนอง มีต้นว่าจ๊างร้าย ม้าร้าย งัวควายตั๋วร้าย จักเข็บแมงป่องตั๋วร้าย เสือหมีตั๋วร้าย และหอกดาบไม้ค้อนก้อนดิน และทันตกรรมอันเกิดแต่เต้าพญามหากษัตริย์จะแล ก็ด้วยเตชะบุญแห่งสาลากาลิวิจสูตรอันนี้หากรักษา หื้อเป๋นตี้บรรเทาเอาเสียยังภัยยะตังมวลแล โย ปุคคโล อันว่าปุคคละผู้นั้นก็จักอยู่สวัสดี ก็บ่มีพยาธิอันใดแล เต้าเว้นไว้แต่กรรมวิบากไปหลังหากได้กระทำแต่อเนกชาติอันอาจนับบ่ได้ เป๋นกรรมเป๋นเวรแก่กั๋นไปมาใจ๋ใจ๋ ในภาวะสงสารอันอาจหาเก๊าหามูละบ่ได้ ขยะไวยะเกิดมาแล้วป๊อยตาย ธรรมปทาน สังฆปทาน หื้อเขาอยู่สวัสดี มีลาภ มีเตชะผาแป้ข้าศึกศัตรูตังมวลแล หื้อประกอบไปด้วยธนปัญญา ต่อเต้าตราบต่อเต้าเถิงนิพพานนั้นแล นาหุตตาสัตตาสังลาขังกาตังภาวิสาติปาตาสันตา สันติสังลาขังกาตังภาวิสาติ นาลาโสสันตาลังสันตาสังลาขังกาตังภาวิสาติ นาคานาสันตังสันตาสังลาขังกาตังภาวิสาติ นากายาสันตาสังลาขังกาตังภาวิสาติ ตัตตะอุตตะรังนาลาภาติ ดูราอานันตะโยปุคคโล อันว่าปุคคละผู้ใด ได้น้อมใจไปสู่ธรรมเทศนาอันนี้ด้วยคารวะครบยำ และน้อมใจจิตใจติดต่อเถิงธรรมเทศนาแห่งครูพระตถาคตะ อันนี้ดวงดาเป็นธรรมดวงผาเสริฐนี้ในกาลทุกเมื่อก็ดี แม้นว่ามีเคราะห์อุบาทพยาธิโรคาอันเกิดมีในเนื้อตนตังมวลก็ดี พยากังวลอันตรายตังหลายก็ดี เป็นทุกข์ด้วยอันหาเข้าของสัมปติบ่ได้ก็ดี แม้นสะดุ้งตกใจกลัวโดยพยาตังมวล เส้นฟ้าเส้นผม เส้นขนลุกทุกเส้นก็ดี อันว่าเคราะห์อุบาทอันตรายตังหลาย ก็จักระงับกับหายไปเสียแต่ปุคคละผู้นั้นบ่อย่าจะแลนา ก็ด้วยเตชะธรรมสาลากาลิวิจสูตร ดวงผาเสริฐแห่งครูพระตถาคตะหากรักษายังปุคคละผู้นั้นหื้อได้หิมาก้าคืน เข้าของเงินคำสัมปติไหลหลั่งถังมามั่งมูลตุนเต้าทุกคำเจ้าอยู่ได้สุขสบาย สุขสวัสดีทุกเมื่อแล ดูราอานันตะผู้ใดได้ตั้งเครื่องปูจา ด้วยสิ่งมีตนว่าข้าวเปลือกข้าวสารปาฏิน้ำมันเผิงเตียนข้าวตอกดอกไม้กันทะของหอม ต้นกล้วยต้นอ้อยจอน้อยตุงใจเบี้ยหมาก วัตถุเข้าของเงินคำตั้งไว้สมมุขีฐานสองหน้า หื้อเจ้าภิกขุตนมีศีลบริสุทธิ์เตสนายังธรรมสาลากาลิวิจสูตรอันนี้ไปสังกหะ คือว่าสืบชะตาบ้าน ชะตาเรือน ชะตาเมือง ชะตาเงินคำไรนาคำไม้เขต ชะตาถงเป็งถงควาน สืบชะตาคนหญิงจาย สืบชะตาเวียง สืบชะตาวัดวาอารามตังหลาย ตั้ง 3 ปี๋ถัดกั๋น อย่าหื้อขาดสายเต๊อะ อันว่าบ้านเมืองเรือนเวียงใหม่และอารามตังหลาย ก็จักอยู่วุฒิจ๋ำเริญกั๋นกุ่งรุ่งเรืองมากนัก ก็โดยสารถธรรมกำสอนแห่งครูพระตถาคตะ อันนี้บ่อย่าจะแลนา สาลากาลีวิจจสุตัง นิฏฐิตัง กิริยาอันกล่าวยังธรรม สาลากาลีวิจจสูตร สืบจาตาบ้าน จาตาเฮือนบ้านเมือง เมืองฝ่าย สืบจาตาคนญิงจายตังหลาย อันแควบอันย่อก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 โอ้ มอยเหมือนกั๋นเน่อหลวงเน่อ สู่ใจ๋โยงแสดโยงแสดเหมือนกั๋นเนี่ยเนาะ ธรรมอื่นเนี่ยมันตึงเอาพอนะ มันเหมือนธรรมอู่ ก๋านทำสาละโวมันใจ๊เสียงยะหลากเสียงไปนี่ เสียงน้อย เสียงทีแรกเอาเสียงน้อยจะดี เอาเขาก็เสียงใหญ่ไว้เนี่ย เสียงมันลุงเด้อ จบลงไปผิดพลาดประก๋านใดก็สุมาอภัยปอน้อยปอหนาน นักปราชญ์บัณฑิตเน่อ ความจริงธรรมมันจะยาวแล้วนี่ เฮาอยู่แหมหน่อยนึงอยู่นะหลวง แต่ว่าเสียงตุ๊ลุงมันจะบ่ไปอะนะ เผื่อปันศีลปันป้อนแล้วก็จับอะนะ พักเบรกนี่นะเนาะ ก็เป๋นธรรมสืบจาตาสังคหะปาปึกเนาะ คุ้มโฮ่ฮอเฮิน ตลอดถึงปุคคละญิงจาย แล้วก็สัตว์สิ่งหิ่งห้อยหมดอะ บ่ว่าบ้านจองฮอเฮิน คำมาเขตไร่นา เลิกสวนไร่นาหมดอะ เป๋นก๋านสืบจาตาเน่อหลวงเน่อ หื้อปอหลวงแม่หลวงศรัทธาญาติโยมลูกเต้าเหล่าหลานเหลน อยู่ดีมีแฮง กิ๋นข้าวน้ำกิ๋นน้ำลง มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ ปราศจากทุกข์โศกโรคภัย ข้อเจ็บไปหื้อมาใก้ ข้อไข้จะไปหื้อมากาย ไปตี้ไหนก็ต๋าม ไปตางเหนือตางใต้ ไปใก้ไปไก๋ ไปเหนือ ไปตางวันตกวันออก ขอกใต้หนเหนือ ก็ขอเดินตางแคล้วคลาดปลอดภัย หื้ออยู่ดีมีใจ๋นะ โจคดีมีใจ๋ อุบาทว์กังวลอันตรายตังหลาย หื้อมันหายระงับกับหายไปเน่อ เอาละ ตุ๊ลุงจะปันปอนเกินเน่อ ขอศรัทธาตังหลายอยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีใจ๋ เหมือนกั๋นกู้ก้อกู้คนเน่อ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถา มะณิโชติระโสยะถา อายุวัฏฏะโก ธนวัฏฏะโก สิริวัฏฏะโก ยสวัฏฏะโก พลวัฏฏะโก วัณณวัฏฏะโก สุขวัฏฏะโก โหตุสัพพะทา ภวะสัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธา ฮับปอนสองรอบแล้วเนาะ รอบกำก่อนต๋อนเตียนเข้ารายก๋าน แล้วรอบเดียวแถมอีกอะเนาะ ก็ธรรมจบลงไป วันพูกตุ๊ลุงจะสอนธรรม ธรรมอู้ ธรรมอู้นี่มันบ่กิ๋นแฮงนะ ธรรมอู้ก็คือธรรมบรรยายนะ ณ โอกาสบัดนี้ก็ธรรมในธรรมเนี่ยนะ แต่ตุ๊ลุงหลับต๋าว่าก็บ่ใจ๋แหละโต้ ก็มีในธรรม โอ้ ธรรมก็กองโงะกองงนเนาะ เพราะว่าจะเป๋นปอหนานปั้นอินมาศ บ้านศาลา ศาลาแม่ทา ปอจานเฮา แม่ฟองเขาเปิ้นตานมา บ่ว่าจะเป๋นธรรมของตุ๊อุ้ย หลวงพ่อบุญปัน ปุญญธัมโม วัดแม่โป่งดอยสะเก็ดก็ดี ธรรมท่านพระอาจารย์สมเพชรปัญญาโน วัดป่าไผ่บ่อทองก็ต๋ามนะ เปิ้นฝากเอามาแสดง มาขยาย มาปิ้นวิทยาทาน ก็เหมือนกับเปิ้นมาเตสน์เนี่ยนะ ปิ้นธรรมเปิ้นตึงหมดนะ ศรัทธาแม่กิมลังเขานี่ และหลายก็หลายคนเปิ้นมอบหมายถวายมานะ ป้อหนานหยังน่ะ อยู่เนี่ย ตี้มาหนองสาลีกะ ป้อหนานหยังก่อนนะ ว่าใครลืมจื่อไปแล้วนะ หลายๆ ก็หลายๆ คนเน้อ ศรัทธาเนาะ ก็ปิ้นวิทยาทานนะ ปิ้นสัพพะทานัง ธัมมะทานัง ชินาติ ตุ๊ลุงไปว่าธรรมไป เปิ้นฟัง เปิ้นเข้าใจ๋ก็ได้บุญเหมือนกั๋นตึงสองกะเบิ่งฝ่ายเนาะ ศรัทธาเนาะ ก็ขอหื้อเอานำธรรมกำสอนนะ ขององค์พระสัมมาสัมพุทธเจ้าน่ะ ไปดำเนินชีวิตกั๋นเด้อ จะไปละนำธรรมกำสอน สั่งลูกสอนหลานไปนะ สำหรับวันพุธนี่ก็จะเสาะธรรมบรรยาย แล้วก็จะเอาเข้าห้ามกำเคอกำบ่าเก่าเล่าไว้ มาเล่าเอี้ยเนาะ มันก็เสี้ยงไปเป๋นวันเป๋นวัน โอ้ย ศรัทธาตุ๊ลุงก็คุ้นคว้านะ มัน 3 วันเนี่ยเนาะ วันไหนก็ 2 ชั่วโมง 2 ชั่วโมง ก็เอาอันอื่นมาแทรกพ่อง อันเก่าพ่อง สังพ่อง ก็ได้ส่งเสริมให้ศรัทธาได้ทำบุญกั๋นน่ะเนาะ มีกุศลเจตนาทำบุญกั๋นไป เปิ้นจุ่มน้ำอยู่ อันน้ำท่วมน้ำนองก็จ้วยกั๋นไปนะ ก็ทำบุญก็คือเป๋นก๋านทำบุญน่ะ เป๋นก๋านทำบุญตี้เฮาได้ไปก็ฝากฮ้อมไปก็เป๋นก๋านทำบุญกั๋นไปเนาะ แจกข้าวแจกของกั๋นไปเนาะ ศรัทธาเนาะ เอาละ ตุ๊ลุงจะยอบยั้งกั๋นเน้อ คอแห้งยาวๆ เปิดยอแห้งละ ได้ฉันน้ำกินน้ำ เดี๋ยวมาอู้กั๋นต่อชั่วโมงตี้ 2 กั๋นต่อไปเนาะ ดอยแสงสับบันเทิงน้อง ดอยแสงทับ แห่งธรรมและพระ ฟังได้คำน้องใจ โอ้ย ครับ ครับ ชาแม่พาดยังได้ วัดนาธรรมวินัยติด ปฏิบัติ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ยังจิบน้ำลงคอ ลุกเตียวไปเตียวมา ยืดเส้นยืดสาย แล้วก็ ได้มานั่งอู้กั๋นต่อในชั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฮับฟังรายก๋านสัพเพเหระปกิณกะ ก่อนลุงไก่แจ้ง ดำเนินรายก๋านโดยตุ๊ลุงยอง ก็มาจัดรายก๋านอยู่ตี้บุญห้องส่งของวัดพระธาตุดอยน้อย แผ่ผายกระจายเสียงไปหื้อศรัทธาได้ฟังกั๋นเนาะ 4 โมงป๋ายแล้วเนาะ ตื่นกั๋นมาพ่องแล้วจ้า ตุ๊ลุงก็มานั่งอู้นั่งจ๋า อย่างกับผีบ้าเหมือนกั๋นนะ นั่งอู้นี่บอมบอม เปิ้นหลับเปิ้นไหลกั๋นหมดอะ พระเณรเถรเจ้าเขาตังปุ้น ไผมันลุกกั๋นไหนเตื้อ ก็เหมือนกับมันไผมันได้ฟังไอ้นั่นเนาะ ศรัทธา ก็ละว่าตุ๊ลุงเปิดสายนะ โอ้ สายก็จัดแน่นเหมือนกั๋นเนาะ เมื่อเจ๊านี่นะ เมื่อเจ๊านี่เพราะว่าคนเปิ้นบ่ได้ไปก๋านไปงานกั๋นตี้ไหนตังใดเตื้อ เปิ้นก็ฟังกั๋นอย่างจ๋ำอกจ๋ำใจ๋ ฟังกั๋นอย่างแบบจ๋ำใจ๋อะเนาะ เปิดมามีหยังก็ฟังแก้ง่อมไปในโลกเนาะ เป๋นกู้เป๋นเกมกั๋น ประคับประคองหื้อมันเถิงตี๋นฟ้ายกก่อนค่อยลุกนะ ค่อยลุกกั๋นไป วันนี้ก็ก๋านไผก๋านมันก็ไป ก๋านประจ๋ำของเฮาก็ทำเตื้อก็ เปิ้นเป๋นข้าราชก๋าน เปิ้นก็จะไปนั่งโต๊ะนั่งตั่งเนาะ เป๋นครูเป๋นบา ศุกร์เถิงจันทร์ จันทร์เถิงศุกร์ วันเสาร์วันอาทิตย์เปิ้นก็พักอยู่กับครอบครัวเอ๊ะกะเนาะ หยุดราชก๋าน แต่คนรากหญ้าอย่างเฮานี่ไปบ่เถิงวันอะ วิดไปวันนี่ก็ขาดรายได้ไปวันนึ่งเนาะ บกดินสินตอ ฮับจ้างอ่างบ่าย เรียกว่า ค่าครองชีพเดี๋ยวนี้มันก็สูง รายจ่ายมันหนักก็ประหยัดมัธยัสถ์เน้อ ลงเน้อ กิ๋นหยังก็กิ๋นไป กิ๋นข้าว อย่างต้องตึกต้องนะ กิ๋นมันตึงตึกต้อง อยู่ไปกิ๋นไปตันไปกั๋นเน้อ ขอเป๋นก๋ำลังอกก๋ำลังใจ๋ ปี้น้องเฮาตี้น้ำนอง น้ำท่วมน้ำนองกั๋น ก็เป๋นภัยของธรรมชาติก็อดเอาเนาะ น้ำมันก็มีเหือดแห้ง แต่น้ำใจ๋คนไทยเฮานี่มันแห้งเน้อ เพราะว่าตึงไปในตึงไปนอกก็จ้วยกั๋นนี่ คณะพระสงฆ์ตึงจังหวัดเจียงใหม่หมดอะ ตึงละปูน เจียงใหม่ ลำปาง แป้ น่าน พะเยา เจียงฮาย ระดมกั๋นน่ะ คณะพระสงฆ์นี่เปิ้นก็จ้วยกั๋นนะ บางคนก็ไปมองแงว่า โอ้ มันใจ้กิจของสงฆ์ มันเป๋นภาพตี้บ่งาม ก็ โอ้ ก็ศรัทธายังมาตานเฮาอะเนาะ เวลาศรัทธาตกตุ๊กข์ได้ยากก็ คณะพระสงฆ์เปิ้นก็ไปจ้วยอีกอะเนาะ เอา ตางสายลำปางเปิ้นก็จ้วยกั๋นแน่นหนานะ สายเวียงป่าเป้า คณะสงฆ์นะ สายตางอันลำปางก็ท่านพระมหาสมชาตินี่ก็เอาแต่เน้อ ไปตึงวัน ออกสู่ท้องถิ่นตึงวันน่ะ เรียกว่าลงพื้นที่ แล้วก็ตางเฮานี่ก็มีพระครูอภิวัฒนวิกรม แต่ว่านี่เปิ้นก็ลงพื้นที่พร้อมกับท่านพระครูวรธรรมานาถ เจ้าคณะตำบลสันติสุข เจ้าอาวาสวัดหนองเหงนี่ ไปแจกของน้ำท่วมปู้นน่ะ เหมือนเอาไปตังสบอ่าวปู้นน่ะเนาะ น้ำแม่ขานก็ขึ้นเน้อ ศรัทธา น้ำแม่ขาน น้ำสาขาเนี่ยก็ไปถอกน้ำปิง น้ำปิงก็ไปถอกปู้นน่ะกะ เขื่อนภูมิพลปู้นน่ะเนาะ ศรัทธา ฝายดอยน้อยก็ลุ่นสปริงเวย์ปู้นเนาะ ฉะนั้นศรัทธาญาติโยมก็เป๋นก๋ำลังอกก๋ำลังใจ๋เน้อ ถ้าเปิ้นได้ไปจ้วยเหลือสังคม จะไปติตวายหมายจ้าเปิ้น มันใจ้กิจของสงฆ์ แล้วก็สงฆ์นี่ก็มีความจ๋ำเป๋นต้องจ้วยศรัทธาญาติโยม เป๋นดีเอ็นดู ตุ๊ลุงก็แหมหอมนึ่งนะ สืบชะตาไปแล้วเนาะ สืบเป๋นก๋ำลังใจ๋อะเนาะ ศรัทธาเนาะ ตางเมืองฝางก็คงจะแคล้วคลาดปลอดภัยแล้วเน้อ เป๋นก๋ำลังใจ๋ โอ้ น้ำก็ท่วมข้าวท่วมนากั๋น โอ้ พืชพันธุ์ธัญญาหารก็เสียหายกว่า ศรัทธา ขอเป๋นก๋ำลังจิตก๋ำลังใจ๋ก็แล้วกั๋นเนาะ เอาละ ตอนนี้ไป ตุ๊ลุงก็ต๋ามสัญญา เอานิทานมาไหว้ก่อนเนาะ ศรัทธาเนาะ นิทานนี่ก็ว่านี่ เนี่ยก็คุ้มในฝักกำว่าได้ ว่านี่คุมในฟัก วันนี้จะเอาหยังมาเล่าจ๊ะ วันนี้ก็มีแถมเรื่องหนึ่งเนาะ ที่จะมาเล่าสู่จู้กันฟังกับพี่น้องศรัทธาญาติโยมตังหลาย ในนิทานธรรมนะ ให้ศรัทธาได้ฟังกัน คุมในฟักนี่ก็ว่าไปแล้วนะ ศรัทธา ให้ศรัทธาได้ฟังกัน เจ้าก็ติ๊กไว้นี่ละดา ไม่ไหนเห ได้พับไว้สักกำกาอีก เล็บไว้แล้วนะ เล็บไว้แล้วนี่ เซาะหาปะพะยากา ก็ยังมีแถมหลายอย่างอยู่ ศรัทธาที่ได้ติ๊กไว้ ที่ติ๊กไว้ เป็นความสะเพร่าของตุ๊ลุงกะ เล็บไว้จะดีนี่แหละ มันได้พับไว้ เล็บไว้จะดี ไม่ได้พับไว้ ลูกศิษย์กับหลวงตา ดู อันก็เอานี่มาไว้ก่อน อ้าว เอานี่มาไว้ก่อนเนาะ ปัจจุบันเนี่ย เพราะว่าอดีตนั้น ปัจจุบันที่เป็นอยู่เนี่ย ชีวิตของคนเฮานี่ย่อมผ่านประสบการณ์มานานมากมาย ทั้งตี้ชั่วและก็ตี้ดี ทั้งสุขทั้งตุ๊กข์นะ สมหวังผิดหวัง ซึ่งบางครั้งก็บ่เข้าใจเหตุผล บางคนนั้นก็หาคำตอบบ่ได้ บางคนนั้นก็ค้นคว้าแสวงหาคำตอบ แต่ก็ยังบ่มั่นใจ สงสัย บางคนก็จุนว่าหลงติดอยู่กับอดีตล้ำไป อดีตที่มันผ่านไปนะ ศรัทธา มันแก้ไขบ่ได้แล้ว จุนบ่มีเหตุผลตี้ ทั้งตี้บ่มีประโยชน์ เจอในเรื่องอดีตภพชาติ จุนลืมการเป็นอยู่ในปัจจุบันที่ถูกต้องนะ เหมาะสมดีงาม น้อยใจในโชคชะตา แสวงหาการแก้กรรม กรรมนี่แก้บ่ได้นะ ศรัทธาญาติโยมทั้งหลาย จะไปแก้ได้อย่างใด กรรมทำอย่างใดได้อย่างอั้นน่ะเนาะ มันเป็นกฎแห่งกรรม เวลาว่าเฮาหันเปิ้น โอ้ ทุพพลภาพกะเปิ้นเป็นอย่างอั้นอย่างอี้ ถ้าลงพยาธิกะสะเดือ เฮาก็กึ๊ดไว้ มันเป็นกรรม ไว้ก็ถึงปรุงใจอะนะ แก้เข็ดหวังหื้อชีวิตดีขึ้นกานี่ จนลืมการกระทำในปัจจุบัน ที่จะต้องเข้าใจแก้ไขพัฒนาตนเอง มาแต่ว่ามัวเมาแก้กรรม แต่ก็แก้ที่ตนเองดีกว่า แก้ที่ตนเอง อดีตคือปัจจุบันที่เป็นอยู่นะ อดีตนะ คือปัจจุบันที่เฮาเป็นอยู่นะ การเป็นอยู่ของเฮานี่ ในปัจจุบันนั้นก็คือผลกรรมในอดีตที่เฮามี เฮาเป็น คือว่าเฮาอดีตกรรมหยังไว้เนี่ย ก็มาปัจจุบันนี้เฮาก็ทะลงกรรมนั้นมาตอบเนาะ ยากจนร่ำรวยสมหวังผิดหวัง น่าฮักน่ารังเกียจ ดีชั่ว อดีตในที่นี้อาจจะเป็นที่ผ่านมาเร็วๆ นี้ บ่ว่านี่ก้านี่ ว่าเดือนที่แล้วก้า ปีก่อนนะก้า หรือว่าอดีตชาตินะ ที่ล่วงแล้วผ่านมาก็เป็นได้ แต่ว่ามันก็ผ่านไปแล้ว เฮาบ่สามารถที่จะย้อนไปเวลาไปแก้ไข นอกจากว่ายอมรับในความเป็นจริงนะ ยอมรับในความเป็นจริงที่เป็นกรรม แต่ก็จะบ่ยอมแพ้ในการแก้ไขพัฒนาแสวงหาความเจริญ อดทนต่อสู้เพื่อความสำเร็จ เพื่ออนาคตดีๆ เฮาก็บ่ใจ้ว่าจะแก้กรรม ก็คือทำความดีไป ทำความดีวันนี้มันจะเป็นผลในอนาคตะอันไปหน้าปู้นนะ อดีตที่ผ่านไปแล้ว อนาคตที่ยังมาบ่ถึง ทำปัจจุบันนี้หื้อดีที่สุด สิ่งตี้เฮาทำอยู่ในปัจจุบันนี้นะ ก็เป๋นเหตุในอนาคตเนอะ อาจจะเป๋นไป อาจจะเป๋นเร็วๆ นี้ หรือว่าพูก หรือว่าเดือนนี้ หรือว่าปีหน้า นี่ หรือว่าปีนี้ นี่ ปีนี้ ปีหน้านะ ก็ หรือว่าจาติหน้าก็ต๋ามเต๊อะนะ จาติต่อๆ ไปก็ต๋ามเต๊อะ เหตุ เปิ้นว่าเหตุปัจจัย เฮาอยากมี เฮาอยากเป๋นอะหยัง ขอเฮาจุ่งทำวันนี้หื้อดีตี้สุด นี่ อย่าเอาอดีตอนาคตะมาเป๋นอุปสรรคเนอะ ทำวันนี้ปัจจุบันบ่าเดี่ยวนี้หื้อดีตี้สุด นี่นะเนาะ จุ่งเอาอดีตมาเป๋นบทเรียน เอาความหวังตั้งใจ๋มาเป๋นพลังในก๋านสร้างความดีร่วมกั๋นในสังคมนี้ เฮาก็จะต้องอาศัยซึ่งกั๋นและกั๋นนะ สังคมต้องก๋านคนดี หันอกหันใจ๋ซึ่งกั๋นและกั๋น บ่เหยียบย่ำซ้ำเติมกั๋น บ่ดูถูกเหยียดหยามกั๋น ขอหื้อเฮาจงมีส่วนรวมพลัง เป๋นพลังในก๋านสร้างความสำเร็จ ความสุข ความเจริญในก๋านอยู่ร่วมกั๋นอย่างมีความสุขนะ ราตรีนานสำหรับคนนอนไม่หลับเนี่ย กลางคืนเนี่ยมันเฮานอนหลับ มันยังมามึนล้ำเลยนะหลวงนะ ก็มันยังมามึนล้ำเลย บ่ได้คืนเฮานอนหลับนะ เมื่อใดมันจะแจ้งกองหากะไก่ขันอยู่หั้นแล้ว เนี่ย มาเยี่ยมแจ้งสักเตอจั้นเอ้ยนะ ฟังคนหลับข้างเคียงก็คุ้นบืด บืด บืดเนี่ย เฮานอนหลับก็มันยังมานานแจ้ง เปิ้นว่าราตรีนี้ยาวนานสำหรับคนที่นอนไม่หลับนี่ แล้วก็ระยะทาง 1 โยชน์นะ 16 กิโลนั่นนะสะนะ ไกลสำหรับคนที่เมื่อยล้าแล้วนะ โอ้ เตียวไปมันหอดแผวไว้ก็เฮาเมื่อยล้าแล้วเอ๊ะ แล้วก็สังสารวัฏยาวนานสำหรับคนพาลที่บ่ฮู้แจ้งแห่งพระสัทธรรม นี่ จบสะดา อันนี้ก็ขอถามเหมือนกันเนอะ เอามาเล่าสู่จู้กันฟัง ศรัทธาญาติโยม อันนี้เหมือนว่าแล้วกำก็เอาแถมกำเพิ่มเติม เพิ่มเติมปัญญาแถม เพิ่มเติมปัญญาแถมบทหนึ่ง ก็เดี๋ยวก็จะเอาข่าวสารงานบุญครูบาอาจารย์มาประกาศหื้อศรัทธาได้ฟังข่าวสารงานบุญเปิ้นเนาะ แล้วก็จะมาตักตังลาย แล้วก็จะมาเปิดสาย เป๋นอันบทสุดท้ายเนาะ ก่อนจะจบรายการ เสกคืนเสกสายอะเนาะ ความสุขความปอใจ๋เนอะ ศรัทธาเนอะ ความสุขจากการมีทรัพย์ก็ดี มันสุขอกสุขใจ๋แต๊ๆ สุขจากการจ่ายใจ๊ทรัพย์เนี่ย จากการใจ๊จ่ายทรัพย์ ทรัพย์ที่หามาได้โดยสัมมาอาชีโว แล้วก็ความสุขเหล่านี้นะ ก็อาจจะนำปาหื้อเฮาเกิดความหลงประมาทเนอะ การแสวงหาตี้บ่ชอบนะ เอาทรัพย์สินเงินทองไปใจ๊ในทางตี้ผิดๆ ก้าอี้นะ ทำหื้อคนอื่นเดือดร้อนพ่องก้า เป๋นบาปเป๋นกรรมแก่ตนเองได้ แต่ถ้าฮู้จักใจ๊ทรัพย์ ก็จะเป๋นคุณประโยชน์ แต่บางคนก็หันแก่โตล้ำไป หันแก่ได้ เปรียบเงินทองเป๋นพระเจ้า ตี้จะดลบันดาลความสุขหื้อ ย่อมได้เปิงเงินนะ ย่อมได้เปิงเงิน มีเงินมากๆ นักๆ นี่นะ ก็จะมีความสุขแล้วเนี่ย ถ้าจะอยู่กับใผ จะอยู่ตี้ไหน ก็บ่เป๋นหยัง มีเงิน ฉันก็มีความสุขแล้ว มีเงินมีงานบันดาลสุขนี่นะเนาะ ความสุขของบางคนนั้นก็บ่อยู่ตี้เงินทองวัตถุเหมือนเก่าเนอะ แต่มันอยู่ตี้ความฮักความปอใจ๋ ยอมเป๋นยอมต๋าย ทุกอย่างลำบาก จะอย่างใดก็ยอม อย่างตี้เฮาได้ยินเรื่องราวของลูกเศรษฐีว่ะ ลูกเศรษฐีนี่มีความฮักเป๋นอมตะโด หนีต๋ามคนใจ๊ หนีตวยคนใจ๊ ปู๋จาความฮักโด เงินทองก็บ่ต้องก๋านว่ะ เกียรติยศก็บ่เอา ขาดเขาบ่ได้เนี่ย ขาดเขาบ่ได้ เขามีความหมาย มีความสำคัญมากนัก ขอหื้อมีเขาอยู่ตวยฉันก็มีความสุข อันนี้ความสุขตังโลกโลกีเนาะ แล้วก็ความสุขจากการมีเกียรติ มียศ มียศถา มีตำแหน่งหน้าที่ในตางสังคม ยอมรับ ยอมเสียสละ เต้าใดเต้าใด กันว่าเงินทองก็บ่เสียดาย ขอหื้อได้เกียรติยศนั้นมานะ บางครั้งบางทีก็จะผิดบ่ถูกต้อง ไผจะรังเกียจ ไผจะจังก็บ่สน ขอหื้อตัวเองได้ นี่นะ เป๋นอย่างตี้ฉันต้องการก็มีความสุขแล้ว อันนี้ก็หันแก่ตัวไปหน่อย แล้วก็สุขกับความดีนี่เหรอ โอ้ สุข มีความสุขกับความดีนี่ มีความสุขมากเวลาตี้จะอู้ได้ ตี้จะอู้ได้ทำอะหยังได้ดีๆ ก็จะเป๋นอย่างใดก็ยอมนะ หัวใจก็มีแต่ความดี ยอมตุ๊กข์ ยอมลำบาก ยอมเสียสละเปื้อความดี ตี้จะอยู่กับไผตี้ไหน จะคิดแต่จะหื้อสิ่งตี้ดีๆ คิดถึงความดีของฉันก็มีความสุขแล้ว นี่ แล้วก็ความสุขจากความสงบเนอะ นะ ความสุขจากความสงบ มีความสุขมาก บ่ต้องมีไผก็ปอใจ๋อยู่ได้ บ่มีเงิน บ่มีทองก็บ่เป๋นหยัง บ่ต้องกังวลเป๋นห่วง มีธรรมในใจ๋นะ ยอมรับได้ อยู่กับความปล่อยวางหื้อมากตี้สุดนะ บ่ยึดมั่นจุนเกินไป อยู่คนเดียว อยู่กับความสงบสบายดี ก็มีความสุขแล้วเนี่ย ขอหื้อเฮาพิจารณาตนเองว่าเฮาอยู่ในลักษณะไหน สุขอะหลง สุขอะว่าตุ๊กข์เดี๋ยวนี้ ถูกต้องเหมาะสมเพียงใด เฮาควรแก้ไขพัฒนาตนเองในตางไหน มีในเรื่องความสุขก็จบพอดี อันนี้จบไปกำเนาะ ศรัทธาเนาะ เอามาต่อเนื่อง ก็เดี๋ยวบุจะคุ้นหาเกินเนอะ อันนิทานนี่นะ เอามาเล่าผูกเนาะ ก็เล่าว่าจะดีนะ นิทานเรื่องนี้ก็ ว่าก็อันเรื่องลูกเศรษฐี หนัง อันนี้เป๋นนิทานปื้นบ้านเนาะ ศรัทธาเนาะ เอาละ ตอนนี้ไปก็จะได้ประกาศข่าวสารงานบุญนี่กันก้าเนาะ ศรัทธาเนาะ ข่าวสารงานบุญก็บ่ปอมีหลายอะเนาะ แต่ก็ประกาศหื้อกับครูบาอาจารย์หลายวัดหลายวาตี้เปิ้นจะมีการมีงานไปตังหน้านี่นะ ฉะนั้นก็ศรัทธาญาติโยมเนอะ ก็เป๋นห่วงเป๋นใยกับปี้น้องตี้เปิ้นน้ำท่วมน้ำนอง ตังคณะพระสงฆ์ตี้เปิ้นจัดรายการก็ดีนะ คืนสีขาว ภายในก็โดยการนำของท่านพระครูอภิวัฒนวิกรม ผู้อำนวยการคืนสถานีคืนสีขาวเฮา พร้อมด้วยคณะพระสงฆ์นี่ ในวันตี้ 28 ก็เนาะ 28 นี่เปิ้นจะไปทำบุญ แจกของนะ แจกของน้ำท่วมตังเวียงป่าเป้าปู้นนะ ฉะนั้นไผตี้จะฝากฮอม หรือว่าบ่ได้ไปจะฝากฮอมไปตามสถานตี้วัดต่างๆ ก็ได้เนอะ ศรัทธาเนอะ เฮามีอยู่มีกิ๋น มีหยังพอง เฮาจะเอาไปฮอม เป๋นของอุปโภค เครื่องอุปโภคบริโภค เป๋นข้าวเป๋นน้ำเป๋นสังก็ต๋ามนะ ศรัทธา ปลากระป๋องน้ำนมกา มาม่ายำยำไวไว แลคตาซอย หยังก็เอาไปเต๊อะเนี่ย เป๋นของกิ๋นตี้เปิ้นมีกาเนี่ย เปิ้นหิวอะ จะกิ๋นน้ำก็บ่ได้กิ๋นอะ แล้วก็น้ำแดงปึ่งลึงนี่ น้ำเหลืองนี่ ต้องวอนขอความช่วยเหลือนะ เปิ้นน่ะอยู่ตังใต้แถวสุพรรณบุรี เปิ้นนี่เอาเฮอมาเนี่ย สองผัวเมียเนาะ ด็อกเตอร์กั๋นกะ ตี้ท่านมหาสมชาติว่านั่นนะ คุณบิณฑ์ บรรลือฤทธิ์กา คุณเอกพันธ์กาเนี่ย เดี๋ยวเปิ้นเป๋นดารา เปิ้นก็มาจ้วยอุ้มคนเฒ่าข้ามน้ำ ด็อกเตอร์บุ๋ม ปนัดดา วงศ์ผู้ดีเขาน่ะเนาะ เปิ้นมาแจกโฮงตาน เปิดโฮงตานกั๋นนี่นะ นั่นก็เฮาก็มีหยังก็เอา จ้วยเหลือเฟื่อฟาย น้ำท่วมนี่มันเข็ดนะ ศรัทธา ตกต๋าเปิ้นต๋าโตเต๊อะนะ เวลาน้ำท่วมน้ำนองเนี่ย โอ้ มันจะสุมไฟก็บ่ได้อะ จะเปิดคัทเอาท์ก็บ่ได้ มันไฟจะหลานะหมอเอี้ย ศรัทธา ไปหันเปิ้นตี้ถ่ายก่อนนะ ถ่ายก่อนน้ำท่วมแล้วก็หลังน้ำท่วมนะ ตั้งแม่สายเปิ้นก็หา เปิ้นขายลำโพงตู้นะ ขายโคหยังหลายๆ อย่างนะ ร้านใหญ่นะ โอ้ มีเป๋อเลอะเป๋อเต๋อแหละ ลำโพงก็เอี้ย ของใจ๊ไฟฟ้า แล้วน้ำมาบอบเดียว ศรัทธาก็ไปเหลือนะ เพดานตางบนนี่ยังยะหมดน่ะ บ่ทันถึงเพดานหมดก่อนนะ น้ำเนี่ย หลังน้ำลดแล้วเปิ้นก็ถ่ายกันผ่อ โอ้ ความเสียหายเนี่ยมันบ่ใจ้สักอย่าง ยิ่งเปิ้นขายเครื่องใจ๊ไฟฟ้าเนี่ย บ่ว่าจะเป๋นพัดลม โทรทัศน์ คอมพิวเตอร์หยังต่างๆ เสียหายเปิ้นกั๋นหมดอะนะ ศรัทธา อันในวงเงินหลายเน่อ ตี้เปิ้นสูญเสียนี่นะ ฉะนั้นก็ขอหื้อศรัทธาเฮา เปิ้นจะต้องเริ่มศูนย์แถมใหม่นะ มันใจ้บ่ฮ้ายบ่ดีนะ คนรวยกับคนตุ๊กข์นี่มีหน้าตี้เปียงเดียวกั๋นหมดอะ ก็จะบ่ลืมเน่อ วันตี้ 28 เนาะ คณะพระสงฆ์เปิ้นจะไปแจกของน้ำท่วม อุปโภคบริโภคตี้ปู๊นเวียงป่าเป้าปู๊นเนาะ คราวแล้วนี่ก็ไปตี้ลำปาง ลำปางก็อ่วมเหมือนกั๋นเน่อ บ่าเดี่ยวน้ำก็มาติ๊กๆ อะ เนี่ยหันเปิ้นตังหนองกระทิง ว่าหันคลิปเนี่ย ตังอำเภอปู๊นน่ะ อำเภอหยังก่อนี่ ตี้บ้านอันเทิดไทย เทิดไทยกะ บ้านเทิดไทยนี่นะ อำเภอแม่ฟ้าหลวง โป๊ดโธ่ น้ำท่วมถ้าใครจุ่มหมดอะ หลวงก็ เปิ้นเยิมอินดูเปิ้นละ เปิ้นจะไปอยู่ตี้ไหนกั๋น ก็เอาคนปลอดภัยไว้ก่อนเน่อ ขอให้ทุกท่านปลอดภัย เอาของสัมปตินั้นเป๋นหยังแหละ เปิ้นจะจ้วยเหลือกั๋นอยู่นะ ของต๋ายก็หาใหม่ได้เนาะ เอาชีวิตรอดไปก่อน หลายตี้หลายตาง หลายแห่งหลายหนเน่อ ศรัทธาจะไปประมาทนะ น้ำทุน้ำถาก น้ำนอง น้ำป่า ไหลหลาก น้ำเกยปะสักเตื้อ 40 ปี๋วะนะ เปิ้นว่าเนาะ ฉะนั้นก็ฮอมกั๋นได้เน่อ จะไปฮอมตี้ต๋ามวัดต๋ามวาต่างๆ ก็ไปฮอมกั๋นได้ เครื่องอุปโภคบริโภคต่างๆ เนาะ แต่ว่าอาจ๋ารย์พระครูเปิ้นก็ลงพื้นที่ไปตี้สบอ่าว งานต่อไปศรัทธา วันนี้แล้วกั๋นเนาะ วันตี้ 26 นี่เปิ้นจะตานสลาก กิ๋นสลากกั๋นเน่อ ตี้วัดหนองสมณธาดาเนาะ หนองสมณธาดานี่อยู่ในเขตตำบลนครเจดีย์ อำเภอป่าซาง ในเมตตาบารมีธรรม อาจ๋ารย์พระครูวิรุณสุตตการ อาจ๋ารย์มหาบุญล้อมเน่อ เปิ้นเป๋นเจ้าคณะตำบลนครเจดีย์เขต 1 เจ้าอาวาสวัดหนองสมณธาดาเนาะ โอ้ อันนี้ก็วัดเก่าบ่เน่อ วัดเก่า ก็คนก็มากั๋นหลาย ศรัทธาเนาะ อันนี้ตกศูนย์กลาง ตำบลตาตุ่มก็จะมา พระสงฆ์องค์เจ้าก็มากั๋นหลายนะ ในวันตี้ 26 วันนี้เนาะ แล้วก็งานต่อไปวันตี้ 28 เนาะ วันตี้ 28 ก็จะมีงานบุญตานสลากภัตตาหารโตยนะ ตี้วัดป่าตองคันธาราม ตำบลตาตุ่ม อำเภอป่าซางเน่อ เปิ้นจะเตาะ จัด จะกิ๋นสลากกั๋นนะ เปิ้นว่าหลายปี๋แล้วบ่ได้กิ๋น ก็ไปกิ๋นไปตานกั๋นเน่อ ละแวกใก้เคียงก็ดี ในเขตตำบลตาตุ่มนะ มีเมตตาบารมีธรรม อาจ๋ารย์พระครูสุคนทศีลวิมล เจ้าคณะตำบลตาตุ่ม เจ้าอาวาสวัดป่าตองคันธารามเน่อ พร้อมกับคณะศรัทธา ตังป้อหลวงน้อยเขานะ ป้อหลวงงามพลเขาหลาย แล้วก็ตังท่านนายกเดชาทองเพ็ญเขานี่ พี่น้องศรัทธาบ้าน วัดป่าตองเน่อ ติมวัดติมวา มีการมีงานข้างคาใด ก็ไปกิ๋นไปตานกั๋น แล้วก็วันตี้ 27 นั้นก็ตี้วัดปู๊นเน่อ วัดมงคลเวฬุวัน บ้านปางกอตัน ในเมตตาบารมีธรรมอาจารย์พระครู ท่านพระอธิการ เกษม สัทธาธิโกเนาะ ตุ๊ลุงเสมเฮา พร้อมด้วยคณะศรัทธาบ้านปางกอตันนี่ เปิ้นจะตานสังเนาะ ตานสังหลวงประจำปี 2567 ก็ไปกิ๋นไปตานละแวกใก้เคียง อันนี้อยู่ในเขตตำบลนครเจดีย์เหมือนกั๋น ในวันตี้ 28 ในเวลา 9 โมงเป๋นต้นไปนะ ก็ไปกิ๋นไปตานกั๋น แล้วก็ในวันตี้ 29 นะ 29 เปิ้นจะตานสลากหลวงเหมือนกั๋นเนาะ ตี้วัดสลากพัด ตี้วัดพระพุทธบาทตากผ้า ก็ใผจะไปร่วมกิ๋นร่วมตานในงานอำเภอเนาะ ตุ๊เจ้ามีเป๋นปันเหมือนกั๋นนะ เปิ้นก็จะมากั๋นหลากหลาย ก็ใผจะไปปู๋จาสลากก็ตี้หั้นก็ได้เนาะ เปิ้นมีหื้อปู๋จาโตย หรือว่าใผจะไปฮับเป๋นเจ้าภาพขันข้าวเพลก็ขันข้าวละ 50 บาทกู้ร้อยนะ วัดพระพุทธบาทตากผ้านี่เป๋นพระอารามหลวง ก็ไปร่วมทำบุญสลากกั๋นในวันตี้ 29 เนาะ ตั้งแต่ 9 โมงเป๋นต้นไป จะเอาโฮงตานไปก็ได้เนาะ คนหลายนะ จะเอาโฮงตานไปเปิดก็ได้เนาะ ศรัทธา ข้ามไปกับวันตี้ 28 ตี้สลากป่าหกฟ้าเหมือนกั๋นเนาะ 28 กันยา เปิ้นจะตานสลากหักไม้กั๋น ตานก๋วยสลากกั๋น ตี้วัดป่าหกฟ้า ตำบลหนองยวง อำเภอเวียงหนองล่อง ในเมตตาบารมีธรรม หลวงป้อต้านพระครูสุนทรปัญญารัตน์ เจ้าคณะตำบลหนองยวง เจ้าอาวาสวัดป่าหกฟ้าเนาะ ซึ่งเปิ้นก็จะกิ๋นสลากกั๋นในวันตี้ 28 เนาะ 28 กันยา แล้วก็วันตี้ 25 นี่แล้วไปแล้วเนาะ 25 นี่สันเหมิงเปิ้นธรรมสัญจรว่าแล้วกะ กับวัดป่าแดดดอนชัยนะ ป่าแดดดอนชัยก็ธรรมสัญจรก็แล้วไปละ แล้วก็ในวันตี้ มาเขียนไว้หลายตี้เนาะ เดี๋ยวก่อนเน้อ ศรัทธา วันตี้ 29 แถมวัดหนึ่งก็วัดหลังถ้ำเน้อ วัดหลังถ้ำนี่ก็ตำบลสองแคว อำเภอดอยหล่อนี่ ในเมตตาธรรมอาจารย์ท่านพระอธิการนรินทร์ โลจโน พร้อมด้วยคณะศรัทธาแม่ขานหลังถ้ำเน้อ บอกกำนันมานิดแดงเมืองเขาเนาะ ตังแม่หลวง ตังแม่ครูซอเขาแสงเอื้อยสุริยมนต์เขานี่นะ เปิ้นจะมีวันตี้ 29 เน้อ ตี้วัดหลังถ้ำ ปอนนั้นประพันธ์เขานี่ ในเวลา 9 โมงเป๋นต้นไปเน้อ แล้วก็ในวันตี้ 30 เน้อ 30 กลางตี้วัดสันขยอม ใก้ๆ วัดพระธาตุดอยน้อยเฮาเนี่ย วันตี้ 30 สันขยอม วัดสันขยอมก็ตั้งอยู่ในตำบลดอยหล่อ อำเภอดอยหล่อ ในเมตตาธรรมอันพระอธิการแจ้งสุทธิจิตโต เจ้าอาวาสวัดสันขยอมห้วยทางนะ เปิ้นจะมีงานตานสังโลงเน้อ 9 โมงเป๋นต้นไป เอ หนองหอกก็มีนะ มีไหน เอ หนองหอกอ่ะ ตุปีวัด แล้วก็งานอันนี้เต็มกำเน้อ ศรัทธาญาติโยม งานตักบาตรเทโวโรหณะประจำปีของวัดพระธาตุดอยน้อยตี้ตุ๊ลุงอยู่นี่นะ จะมีขึ้นในวันตี้ 18 ตุลาเน้อ ออกวาสาแล้ว 1 วัน วันศีลในวันตี้ 17 โดย 18 ก็ปากั๋นมากะ ศรัทธาเน้อ ปากั๋นมายายแถวปีนี้มีฝนน่ะ โอ้โต ปีแล้วในปีนี้อินดู ปีนี้อายเปิ้น โอ้โต ตุ๊ลุงยกดำอะ นั่งเก้าอี้กะกาวเครื่องบินทา ก็เดี๋ยวมันนั้นเก้าอี้มันเฮ้ย มันเงย ยกดำ หงายต้องตึงอะ โอ้โต เปิ้นหันกั๋นตึงเมือง ปีนี้อาย โอ้โต โอ้โต ยกดำ ปีนี้ไปมันมีเน้อ ก็วันตี้ 18 เน้อ ศรัทธา ตุลานี่นะ ตักบาตรเทโวโรหณะนะ ตี้วัดพระธาตุดอยน้อย เปิ้นจะมีโฮงตานโตย ปี้น้องตังเหล่ายาวก็ดี ปี้น้องเวงหนองล่อง ปี้น้องตังบ้านโฮ่งหลวงลี้ก็มาเน้อ ศรัทธา ตัง สันป่าตองก็ดี แม่วาง บ้านใก้เฮือนเคียงกั๋นตังหลาย ปิ้งตังอำเภอป่าซางเนาะ ปากั๋นมาเนอะ ศรัทธากั๋นตุ๊เจ้า มีพระเณรมีหลายต๋นก็เอารถปิกอัพมาใส่ไปได้กึ่งลำรถอะนะ ปากั๋นมาปิ้นไข่โยมพ่องเนอะ ก็วันตี้ 18 ก็เวลาตั้งแต่ 6 โมงปิ้นต้นไปเนอะ ตี้เชิงบันไดนาคของวัดพระธาตุดอยน้อย พระสงฆ์องค์เจ้าสามเณร 108 ต๋นเนอะ แต่เปิ้นก็ตึงมาบ่ครบเก่าอะนะ ก็มากิ๋นมาตานกั๋น แล้วก็มีหลายตี้เด้อเนอะ วัดเกตการามเด้อก็เนาะ เปิ้นมีกู้ปี๋นะนะ วัดเกตการาม ในเมตตาบารมีธรรม หลวงป้อพระครูสันติเจติยากรนะ ได้ยินข่าวว่าน้ำขึ้นมาแล้วนะ ตำบลวัดเกตเนี่ย ถึงปู๊นมันก็แห้งกั๋นเนาะ ไปกิ๋นมาตานเนอะ กลางเวียงเจียงใหม่ก็วัดเกตการามเนอะ ศรัทธาเนอะ ไปตังหนองสมณะปุตตะเนอะ ตุ๊ปี้อนุสิทธิ์กับปุณณาปะหลงวงศ์กับปุ้น กาลุนแก้วเซ็ง เปิ้นก็จัดกู้ปี๋เนอะ ตี้รอบหนองสมณะปุ้นนะ แล้วก็ตังวัดพระธาตุเจ้าสลีจอมตองก็ดี วัดพระพุทธบาทตากผ้าก็ดี วัดเล็กวัดน้อยเปิ้นก็จัดกั๋นหมดอะนะ แต่ว่าตี้เปิ้นจัดก็ขอมาตางพี้เนอะ มาตางวัดพระธาตุดอยน้อยนะ ยินดีต้อนรับเนอะ ศรัทธาเนอะ ยินดีต้อนรับ แต่แจกของดีตวยนะ หลวงพ่อเปิ้นแจกของดีหื้อกู้ปี๋กู้ปี๋เนาะ ทำงานหนึ่งก็วันตี้ 10 ตุลา 10 ตุลาก็ก่อนออกพรรษาแล้วศีลหนึ่งนะ ก่อนออกพรรษาศีลหนึ่งนะ 10 ตุลานี่ก็เปิ้นจะมีธรรมสัญจรพรรษาสัมพันธ์นะ ของคณะสงฆ์อำเภอดอยหล่อ โดยเมตตาบารมีธรรมหลวงป้อพระครูสาธุกิจจานันท์ เจ้าคณะอำเภอ เป๋นเก๊าเป๋นก๋านพร้อมโดยคณะสงฆ์ตึงหมดอะนะ ตึงหมดอะ ตึงไปใน ตึงไปนอก ไปในก็มีคณะพระสงฆ์ ไปนอกก็มีองค์การบริหารส่วนตำบลหมดอะ ตึงเทศบาล พร้อมตึงชมรมกำนันผู้ใหญ่บ้านตึงอำเภอ เปิ้นจะมีธรรมสัญจรวันตี้ 10 ตุลาเนอะ เวลาก็บ่ายโมงเป๋นต้นไป ใผจะมีข้าวมีของมาฮอมก็เจิญเนอะ รถถีบก้านี่ รถถีบจะมีเป๋น 10 คันปุ้นเนอะ ศรัทธา วิทยุ ทรานซิสเตอร์ก้า ธานินทร์ก้านี่ พัดลมก้านี่ แล้วก็จะมีเครื่องใช้ไฟฟ้าหลายอย่างนะ ข้าวของสัมปติ เปื้อว่าจะเอามาแจกหื้อต้านผู้ฟังตี้มาฟังเตสน์กั๋นน่ะ มาลุ้นรางวัลใหญ่กั๋นเนอะ มาลงทะเบียนเน่นี่ มาลุ้นรางวัลใหญ่กั๋นเนาะ ศรัทธาญาติโยม ในวันตี้ 10 ตุลาเนอะ เผลอๆ จะได้รถถีบไปขี่น่ะเนาะ ตี้วัดพรหมมงคลท่าล้อ อยู่ระหว่างบ้านท่าล้อกับบ้านวังผางน่ะ กับปี้น้องวังผาง หลายปี้ก็มาเนอะ บ่ห้ามเนาะ มันสะพานข้ามมันนะฮะ มาเสริมกั๋นน่ะ ตี้วัดพรหมมงคลท่าล้อ ตุ๊ปี้วันใหม่เนาะ เจ้าภาพใหญ่ พร้อมโดยทั้งหมดอะเนาะ ศรัทธาไปกิ๋นไปตานกั๋นเนอะ แล้วก็มีแถม งานบุญกฐินนี่ก็จะมีแถมอยู่เนาะ ศรัทธาญาติโยมเนาะ แต่ก็มันยังไก๋อยู่ ตี้งานบุญกฐินนี่ก็จะมีแถมก็ตั้งแต่ออกพรรษาเป๋นต้นไปว่าอั้นเต๊อะเนาะ นะ โดยเฉพาะก็ตามวัดตามวานี่ มันก็จะมีหลากหลาย มีกั๋นกู้วัดอะกะเนาะ บุญกฐินนี่นะ โอ้ วันนั้นได้ยินหลวงป้อพระครูสังวรศิลาภิรักษ์ เปิ้นว่า โอ้ ยังมีเจ้าภาพเน่อ ใผจะมาตานเน่อ กฐินตกค้างก็ได้นะ ไอ้นะ ศรัทธาก็เซาะหาเปิ้นก็เน่อ แต่ว่าใผใค่เป๋นเจ้าภาพไอ้นะ ไปหยังหลายก็หมกแสนสองแสนนี่ก็ดึงได้ดู 30,000 40,000 นี่ก็ได้ละเน่อ ว่ารวมโตกั๋นนะ ไปเป๋นอานิสงส์โต งานบุญแปลกนะ ศรัทธาญาติโยม ตอดกฐินเนี่ย ตอดกฐินมีอานิสงส์อันยิ่งใหญ่เน่อ ก็ค่อยประกาศกั๋นเนาะ สำหรับงานบุญกฐินเนี่ยนะ เอาเป๋นแล้วเป๋นอย่าง เป๋นอย่าง แล้วเป๋นอย่าง เป๋นอย่างไปก่อน ตุ๊ลุงเปิดมือถือก่อนเนาะ จะตักตังไลน์ก่อนนะ ศรัทธา ตักตังไลน์ก่อน โอ้ มือถือตุ๊ลุงก็มันจ้านะ เปิ้นว่าเครื่องมันหนักว่ะ เครื่องมันหนักว่ะ ตุ๊ลุงก็ลบก็บ่จ่างเนี่ย ได้เอาไปตังล้าน บ่กะนะ มันอืดนะ ตุ๊ลุงเอ้ยเนาะ มันอืด เดี๋ยวข้อความกำลังเข้าเนาะ ศรัทธา ก็จะมีนะ คุณยายจันทร์วะ แม่จันทร์เลินใสเนอะ เวงต้ากาน เพราะว่าน้ำมันท่วมแล้วปลอดภัยนะ เวงต้ากาน ชมรมสกาย 64 นี่ แล้วก็พงษ์ตั้งมั่น ตุ๊ปีหน่อยด้วย แม่ครูธัญญา กศน. เนาะ กลางเวงเจียงใหม่ บรรจง กันทวงศ์ น้ำดิบเนอเนอ ปี้อ้ายไต้โห แม่หลวงสุมา ลังกาพิน ฟังตุ๊ลุงอยู่เจ้า อันนี้เปิ้นอยู่ป่าห่าปู้นเนอ ตำบลเมืองจีปู้นนะ ยงยุทธ มณีวรรณ บ่อแฮ้ว ลำปาง ฟังอยู่ บุญส่งจากลำปาง ไหว้สานะครับเนอ แม่สุทัศน์ ดีมูล ก็ฟังอยู่เนอ น้อง เปิ้นอยู่ปู้น แสนพรหม ทุ่งปี เจ้าอธิการวิชา ตุ๊ปีชาจากวัดป่าตาล เจ้าคณะตำบลเนอ โมงน้อยเจ้าวัดวัดป่าตาล เอิ้นไปตางปอครูสุทัศน์ กันทวัง ปอครูเนี่ยเปิ้นเป๋นปอจานด้วย แม่หลวงสายฝน จันทร์กุณะ จากบ้านหนองผาขาว หลายปิ้งนี่บ่ได้ ปี้น้องหลายปิ้ง แล้วก็โยมยุพิน หอมอาลา ปี้น้อย อยู่บ้านแม่โยก ฟังจากฝายหินชัดเจนดีเนอะ นี่นะ โยมนวลนิช ชาวชาติ นี่ อันนี้ก็ตังหลายก็มีนักกะรู้เสียงแล้วนี่ ตักตังหลายนะ ตักตังหลายก็มีหลาย ก็ตุ๊ลุงกำลังเปิดมือถือเนี่ย เปิ้น ความจริงเปิ้นก็จะส่งมาละ แต่มันบ่ถึงเตอนะ กำลังเปิดมือถือเนี่ย เอาละ ตอนนี้ไปจะเช็คคลื่นก่อนเนอะลูกเนอะ เช็คคลื่นเช็คสายก่อนนะ ใผจะโทรมาหื้อกำลังใจก็ดี หรือว่าจะมาแจ้งผลการฮับฟัง ฟังอยู่เนอะ นี่นะ ก็แจ้งมาที่เบอร์ 089 955 6506 สายแรกมา เจริญปอน ท่านครับ อ๋อ หลวงพ่อกฤษอะ ใช่แล้ว แม่นแล้ว การนอนสบายเนอะ พุทธอุทยานปางโม่เนาะ ครับ นมัสการครับ เอามาโวยไปโวย หลวงพ่อ เจริญปอน เจ้า กราบไหว้สาเจ้า แม่น้อยกัดนัดนะเจ้า ขออนุญาตนะเจ้า นาทีกึ่งนะเจ้า ตักบาตรเทโวนะเจ้า ฮู้ตามตำนานโบราณแบบว่า การตักบาตรอันเทโว โลหะนะนั้นมาเมินอโข ปางพระพุทโธตรัสรู้ได้ อนุตตโรโพธิญาณใส ได้ประกาศไปโตติด อินเดียตอนเหนือใหญ่น้อยใกล้ชิด บ่วิดขาดได้สักเมือง พาราณสีอันมีจื่อเสียงราชคฤห์เมือง สาวัตถีเจ้า ณ กรุงกบิลพัสดุ์เก่าเหง้า ปิตุภูมิใจใหญ่แคว้น ได้เตสนาไขจาบักแก้น เผยแผ่ธรรมหื้อราชาสุโธทนะ องค์พระปิตาสรีมายา ราหุลลูกเต้า พร้อมพระมหาประชาแม่เจ้ามารดาบุญธรรมแม่ไทย ประยูรวงศ์จุองค์น้อยไว้ น้อมไว้ ก็บรรลุได้หันธรรม ตามทัศนะแห่งกุศลกรรม บุญของไพมันกองธรรมเก่าเหง้า องค์คำกึ๊ดหามารดาแม่เจ้ามหามายาแม่ไทยนะเจ้า รู้ทั้งสองตอนนะเจ้า กำยองวันละกำนะเจ้า กำว่าเป็นกูเป็นกีมกันนะเจ้า ภาษาไทยแปลว่าอยู่เป็นเพื่อนกันนะเจ้า ไหว้สาเจ้า เจริญปอน เจ้า ลุง เจริญปอน ยายพรเนาะ เจริญปอน ไหว้สาครับลุง ป้อหนานว่าไปเลย ชัดเจนดีเนาะ ป้อหนานเนาะ ดังกอยไปละ ไปเต็กตัวใดมานุ่นน่ะ เจ้าดังแฮงจะเดียว มีฝุ่นแล้วปอ เปิดลำโพงก่อปอ เปิดลำโพง ครับ กำลังใจให้ทุกคนครับ ขอให้ทุกคนอยู่ดีมีสุข ให้กับลูกหลานสุขภาพดีนะ เอา ขอบคุณป้อหนานเด้อ สาธุ สาธุ เจ้าเสียงเปิ้นดังจะดีนะ ดักเปิ้นน่ะ เอาเข้ามาใหม่เนอะ 089 955 6506 อยู่ตังใดตี้ไหนก็โทรกันเข้ามา เจริญปอน ไหว้สาเจ้า อยู่ตังใด แม่น้อยตาโทกเจ้า อ๋อ ลำปางเนาะ ชัดเจนดีเนาะแม่ เจ้า ฟังบุญญาวาสเด้อ ฟังบุญญาวาส สาธุ สาธุเด้อ ฟังอยู่นะ เป็นกำลังใจเด้อ เจริญปอน พี่น้องตางเมืองฝางเหรอ เมืองฝางมาก่อ 089 955 6506 ตังแม่บัวผัน สุภาไหว แม่บัวผันนี่เป็นญาติผู้ใหญ่ตุ๊ลุง หน้าถมหน้าเขียวเขาสบายดีเนาะ พี่น้องตังสันตุนมือนะ ปอเล่งนาลงเขาก็ดี ตังปนานพัดเขา เจริญปอน เจ้า ฟังธรรมอยู่เนอะ เมืองฝางชัดเจนดีนะเจ้า แม่จันสีเนาะ เจ้า ชัดเจนดีบ่ เจ้า ชัดเจนดี ฟังจากเมืองฝาง จากพระบาทอุดมเนาะ เจ้า โอ้ ดีละ ดีละ สาธุ สาธุเนอะ เจ้า สาธุ เมืองฝางก็ปลอดภัยน้ำท่วมแล้วเนาะ น้ำบ่ท่วม คงจะแห้งไปพ่องละก้าเนาะ ก็ขอหื้อป๊นวิกฤตไปเนอะ บ่าเดี๋ยวมาหย่อตังในเมืองทำแล้วอี้นะ ขอหื้อหายป๊นจากภัยพิบัติต่างๆ เจริญปอน ไหว้สาเจ้า ตุ๊ลุง ฟังอยู่เนอะ จากลำปาง แม่น้อย แม่น้อยเจ้า ลำปางเนาะ ยินดีแม่เด้อ เจ้า สาธุ ชัดเจนดีตุ๊ลุง อ้าว เจริญปอน ครับ ไหว้สาตุ๊ลุง โอ้ ปอบุญตันมาแล้ว แล้วตุ๊ลุง ฟังแต่เช้าแล้วเนอะ ฟังเช้าแล้วเนาะ ครับ เอา การงานก็หนักก็ได้ทันได้ มีกันอยู่ จากงาน ครับ ของสารแล้วก็ทีเนอะนี่ ครับ กับไหว้สาท่านเนอะ ปอบุญตันป่าไร่ เจดีย์สามยอดเนาะ 089 955 6506 เนาะ ผู้ก็จะสอเอาธรรมบรรยายมาว่าหื้อศรัทธาได้ฟังกันเด้อ วันนี้ก็สื่อพระราชตาไปเป๋นตี้เรียบร้อย เป๋นอันธรรมมรดกธรรมปื้นบ้านปื้นเมืองเฮาเนาะ หลังจากตี้ได้ฟังกันไปแล้ว เจริญปอน เจริญปอนเด้อบรรดาญาติโยมศรัทธาทั้งหลาย เดินเต็ม มา เดินเต็มดาวตกมาแล้ว อันตื่นแต่เมื่อยังอ่อนเนี่ย จิงทองไปยกอะ ฟังมา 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 เพิ่งเดินเต็มดาวตกลงนี่ไป มันสิงกัดสิงยินเนาะ กูเลยวิ่งเรียงรับไปหน่อย นั่นแหละ ก็ไม่เป็นหยัง มันฟังไปรับไป มันมีความสุขเรื่องอย่างทุกปี โอ้ แต่กะ แต่กะ มันคนเฒ่าอายุ คนอายุสูง มันยังเฮ้อกันถึงตี 1 ตี 2 มันถึงตื่นเนาะนะ มันถึงตื่นเนาะ หลับเจ้าไว้เนี่ย 8 9 โมงก็หลับอะเนี่ย อันนั้นน่ะ อันนี้ก็หลับละ วิทยุกูเตือ เจ๊กับผมว่าเนาะ อันฝนกำลังตกมันสิบยี่สิบเนี่ย มันคือหนูเนาะ มีบัดผมว่า ตอนนี้มีเหรอ ตอนนี้มีเหรอ โอ้ เดี๋ยวก็สิอยู่เนี่ย เดี๋ยวเนี่ย โอ้ ก็ขอ วันนั้นก่อน ผมมาวัดจันทน์นะ วัดจันทน์นะ โต้ ขนาดนั้นอะ เขาบ้านเขาจ้องมาหมดเลย แต่มันตั้งที่มันตีสูงเนาะ ก็มาฝนจังโหอย่างมันก็ยังอ่ะ เนี่ย โอ้ ดีละ ดีละ ความเสียหายก็มีพอง โอ้ โหลุพอง โอ้ ไอ้ตีอยู่ได้ ตีเข้าบ้านเขาจ้องมี บ้านนี่ก็มีอยู่ ครับ ดีนะครับ ลูกพี่ครับเนาะ ขอบคุณเด้อ อ้ายเด้อ เข้ามานะครับ ลื่อหลง ลื่อหลง อันนี้เปิ้นอยู่ตัวแทนพี่น้องบันทิปู้นเด้อ ลื่อหลง ครับผม เจริญปอน หมอครับ ครับผม อยู่ตังใด ปอออก อยู่สี่แยกบ้านใหม่ครับ ฮะ ปากใต้บ้านใหม่ครับ บ้านใหม่ไหนเนี่ย บ้านใหม่น้องดีดีนี่กะ โอ้โห นี่แม่นตุลุงธรรมเนาะ ครับ ได้โทรมา สี่แยก นู่นแล้วแต่ โทรมาหากันพองกา ครับ ไปหน่อยมื่นละแต๊ นะกะ มาแอ่วหากั๋นพ่องเนาะ ครับผม วันนั้นก็ปาตุบีธรรม ตี้ปูนอาเตียน ปุ่งฮู้ปูน หมู่เรื่องแต่ก่อนนะ คุ้มฐานของเพิ่นแต่ก่อนนะ หมู่แต๊ สมัยเผาถ่านก่อนนะ แต่แต๊กอะ ครับ โอ้ เหมือนกำมันหมู่นะ กำบ่าเก่านี่ อู้ หมู่แต๊ ผมก็ฟังกันเด้อ ขอบคุณเด้อ พี่นานเด้อ ครับ ครับ โอ้ พี่น้อง ยองเหมือนกันเด้อนี่นะ บ้านใหม่กระหม่อมท้องเนี่ย บ้านใหม่บกขยอม โอ้ เข้ามาใหม่ เข้ามาใหม่ 089 955 6506 กันว่าไผบ่เต้าบ่ตันก็ผู้ก็โทรมาแถมใหม่เนาะ ศรัทธาญาติโยมตังหลาย พี่น้องตังปูนตังแม่แจ่มก็ฟังอยู่ก็อี้นะ ก็ฝากเอิ้นไปนมัสการพระครูสังวร อาจารย์ท่านปลัดบดินทร์น่ะ หรือว่าท่านอาจารย์เบิ้มเนาะ พระครูสังวร สังวโรก็หา เจริญปอน ไหว้สาเจ้าตุ๊ลุง เจริญปอน แม่อยู่ตังใด แม่สังวาลย์ เมืองสันห้างเจ้า โอ้ สันห้าง อันแม่อายเหมือนกันนี่ เจ้า เมื่อนั้นได้โทรหา แต่กะเนาะ สันห้างปูนอากาศ ที่แม่อายพวกอะ เจ้า ฝนตกก่อ วันนี้บ่ตก เจ้า เดี๋ยวน้ำพอนองก่อนเนาะ เจ้า น้องเจ้า อยู่ดีมีสุขนะแม่เด้อ เจ้า สาธุ สันห้าง มันจะสันห้างเสือนะ สันห้างเสือก่อนนี่ น้องเจดีย์เนี่ยกะ สันห้าง ไปตังปูนอะ สันตุ่นโมงน่ะ แม่สีโนนสีจมเขาปูนน่ะกะเนาะ สันห้าง แล้วก็ตังห้างต่ำเนี่ย ห้างต่ำนี่ก็ บ้านหน้านุงสูงซอง โอ้ย พี่น้องศรัทธาตังวงสายะก็หนักก็หลาย ปันดอนตองสีโยนจองนะ อยู่ดีสบายกันเด้อ ตังแม่อุ้ย อุ้ยดา ฟังอยู่เนาะ อุ้ยดา แม่แก้ว แม่แก้ว หยังก็ แม่ หำสายอ่ะ เจริญปอน อยู่ดีสบายกันเด้อ เจริญปอน เปิ้นบ่อู้ เอ้า เข้ามาใหม่ 089 955 6506 วันพุธนี่ก็มาฟังกันแถม วันศุกร์วันเสาร์ ท่ามกลางที่ว่าการงานเนาะ แล้วก็ช่วยเหลือ ส่งความช่วยเหลือไปตังพี่น้องที่เปิ้นโดนน้ำท่วมน้ำทุเนาะ ไผจะฝากไฮ่ฝากฮอม ปิ้นข้าวของสัมปติต่างๆ ก็ฝากมาได้เนอะ คนอุปโภคบริโภค ครูบาอาจารย์เปิ้นก็จะไปมอบหื้อกับพี่น้องศรัทธาที่โดนน้ำท่วมเนาะ ตุ๊ลุงนำรายการจากลาศรัทธาไปก่อนเนอะ ผิดพลาดประการใดก็ขอสุมาอภัยกับพี่น้องศรัทธาญาติโยมตังหลายโตย วันพุธก็ค่อยมาปบมาปะกันใหม่เนาะ ในวันศุกร์วันพุธนะ โชคดีมีชัยเหมือนกันจุคนจุตาเนอ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง